ఇది మనకు కావాల్సిన టెంట్. మనం లోపలికి వెళ్ళిపోవచ్చు, కానీ డెఫినెట్ గా ఇది అన్బాక్స్ చేసిన తర్వాత ఇది అన్బాక్స్ చేస్తాను. దీని కాస్ట్ వచ్చేసి ₹100 పడింది నాకు. హ్యాపీ కూర్చోవచ్చు. ఇప్పుడు ఇదే టెంట్ తోని దాదాపు వీడియోలు తీయబోతున్నాము. సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో గైస్, ఈరోజు వీడియో ఏంటంటే, మీరు చాలా మంది అయితే చెప్పిండ్రు కదా, ఇది వచ్చేసి మొబైల్ హోల్డర్. సో ఈ మొబైల్ హోల్డర్ కి ఫోన్ పెడితే కనుక ఏమంటారు, కెమెరా సెన్సార్ ఏదైతే ఉంటుందో ఆ సెన్సార్ పోతుంది అన్న, ఐఫోన్ పెట్టకు అని చెప్పిండ్రు కదా. సో ఇది నా ఐఫోన్. ఓకే, ఈ ఐఫోన్ అన్న పెట్టక నా ఐఫోన్, ఇది కెమెరా స్టెబిలిటీ కెమెరా ఉంటుంది, ఇది పోతుంది అన్న అని చెప్పిండ్రు కదా. థ్యాంక్ యూ సో మచ్ ఎవరెవరైతే చెప్పిండ్రో. అండ్ ఈ రోజు అయితే నేను సెకండ్ హ్యాండ్లో ఒక ఫోన్ అయితే తీసుకున్నాను, మంచి కండిషన్తో ఉన్నది. నాకు ఫైనల్ ప్రైస్ వచ్చేసి 3600 పడింది. ఇది వివో S1 4GB RAM 64GB ఇన్బిల్ట్. సో ఇప్పుడు మనకి మ్యాప్స్ చూసుకోవడానికి, లాంగ్ రైడ్ వెళ్తే మ్యాప్స్ చూసుకోవడానికి ఒక ఫోన్ అయితే దొరికిందనమాట. అండ్ ఎవరెవరైతే కెమెరా సెన్సార్ ఖరాబ్ అవుతుంది పెట్టకన్నా అని చెప్పిండ్రో, అదే వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్. ఒకవేళ మీరు చెప్తుంటే కనుక ప్లీజ్ కామెంట్ చేయండి అన్న, నేనే చెప్పిన అనేసి. అండ్ ఇప్పుడు ఈరోజు వీడియో ఏంటంటే, మనం లాంగ్ రైడ్స్కి అయితే ప్లాన్ చేస్తున్నాం కదా. నెక్స్ట్ అయితే శ్రీశైలం రైడ్ అని చెప్పినా కదా. మన దగ్గర ఉన్న ఎక్విప్మెంట్స్ అయితే మీకు అయితే అన్నీ తెలుసు కదా. ఇదిగోండి డ్రోను, ఇదిగోండి కెమెరా పట్టుకుంది, గోప్రో, ఐఫోను, సారీ ఇది వివో S1, ఇంకా ఐఫోను, ఇంకా ఐప్యాడ్, ఇంకా రోడ్ మైక్. సో అయితే మనం అన్ని ఫుల్లీ హెవీ లోడెడ్ ప్రిపేర్డ్గా ఉన్నాం కదా. సో నెక్స్ట్ శ్రీశైలం రైడ్కి మనం పోతున్నాం కాబట్టి, మనము బడ్జెట్లో వెళ్ళాలి కాబట్టి మనకి అంటే అక్కడ ఓయో రూమ్స్ కానీ అవి ఉంటే మనకి ఎట్లయినా డైలీ ఒక 700 to 1000 రూపీస్ అయితే ఖర్చు వస్తుంది అనమాట. సో మనం ఈరోజు ఒక మంచి క్యాంపింగ్ టెంట్ని అయితే కొనబోతున్నాం బడ్జెట్లో. అండ్ నేను చాలా వీడియోస్ చూసాను, మరి ఈ వీడియోలో కొంచెం అంటే ఎక్కువ ఇన్ఫర్మేషన్ అయితే ఇవ్వాలనుకుంటున్నాను. చలో మరి గోప్రో వ్యూలో కలుద్దాం. సో వెల్కమ్ బ్యాక్ టు ద గోప్రో వ్యూ గైస్. అండ్ ఈ వ్యూలో ఇట్లా ఇక్కడ ఈ స్క్రీన్తో చూస్తే ఏమంటారు, మొబైల్ స్క్రీన్తో చూస్తే మస్తు అనిపిస్తుంది నాకు. యాక్చువల్గా నేను అదే ఆలోచిస్తుండే అబ్బా, అంటే ఇప్పుడు ఐఫోన్ కెమెరా ఉంటుంది కదా. హలో, అంతా మంచిదే. వినబడుతుందా నా వాయిస్? వస్తుందా బయటికి? ఓకే, వెళ్ళానా? డెకాథ్లాన్ పోతున్నాను. ఓకేనా? సో మన వాళ్ళు గుర్తుపట్టిన వెహికల్ చూసి మంచిగా అనిపించింది. థ్యాంక్ యూ పాపాస్. అదే ఐఫోన్ కెమెరా గురించి మాట్లాడుతున్నాం కదా. ఐఫోన్ కెమెరా ఈజ్ ఎ సెన్సార్. అది ఏమంటారు, గింబల్ ఉంటుంది అనమాట. ఏమంటారు, 2 యాక్సిస్ గింబల్, 1 యాక్సిస్ గింబల్ అంటారు అనమాట. అది మనం ఎక్కువ కెమెరాని ఊపినా కానీ ఇట్లా షేక్ అవ్వకుండా ఉండడానికి ఒక సెన్సార్ ఉంటుంది అనమాట. ఆ సెన్సార్ అనేది మనం బండిని గుంతలల్లో ఎత్తేస్తాం కదా, గుంతలల్లో ఎత్తేసినప్పుడు డక్ అనేసి మనకు అక్కడ సెన్సార్ అనేది బ్రేక్ అవుతుంది అనమాట. అట్లా సో దట్ అది పెట్టాకన్నా సెకండరీ ఫోన్ మెయింటైన్ చేయని చెప్పిండ్రు. సో ఈ ఫోన్ వచ్చేసి యాక్చువల్గా ఇది ఎప్పుడో మూలపడి ఉన్న ఫోన్ అనమాట, నేనేం కొనలేదు. వీడియోలోకి వెళ్ళే ముందు మీకు ఒక ఇంట్రెస్టింగ్ అప్లికేషన్ గురించి చెప్పాలి. మీరు ఒక కొత్త కార్ కొనాలనుకుంటున్నారా, లేకపోతే ఒక కొత్త స్పోర్ట్స్ బైక్ కొనాలనుకుంటున్నారా? రమ్మీ నోబుల్ కెన్ మేక్ ఇట్ హ్యాపెన్. గైస్, రమ్మీ నోబుల్ లో చాలా అంటే చాలా గేమ్స్ ఉన్నాయి. ఇందులో నా ఫేవరెట్ గేమ్ వచ్చేసి క్రాష్ గేమ్, ఎందుకంటే మజా వస్తుంది గేమ్ ఆడుతుంటే. అండ్ అంతేకాకుండా లాస్ కన్నా లాభం ఎక్కువ ఉంటుంది. గేమ్ రూల్ ఏంటంటే, పైలట్ టేకప్ చేసే ముందు కన్నా మనం క్యాష్ అవుట్ చేయాలి, లేకపోతే మనం లాస్ లో ఉన్నట్టు. సో గైస్, నేనైతే ఇప్పుడు ఇందులో కొంచెం డిపాజిట్ అయితే వేసుకుంటాను మనీని. చలో ఇప్పుడైతే ఒకసారి స్టార్ట్ చేసి ఎట్లా విన్ అవుతామో ఒకసారి చూపిస్తాను మీకు, చూడండి లైవ్ లో. గైస్, ఇప్పుడైతే నేను ఒక స్పిన్ అయితే స్టార్ట్ చేస్తున్నాను. ఇప్పుడైతే పైలట్ అయితే టేకప్ చేసుకున్నాను కదా, కొంచెం వెళ్ళనియండి. ఇంటూ 2.08 అంటే 535 రూపీస్ స్క్రీన్ మీద వచ్చింది కదా, మనం ఏం చేసుకున్నట్టు అనమాట. సో నెక్స్ట్ అయితే ఇంకోటి వేద్దాము గైస్. ఇప్పుడైతే నేను 1000 రూపీస్ అయితే బెట్ చేస్తున్నాను అనమాట. సో పైలట్ అయితే టేకప్ చేసిండు. వావ్, ఇంటూ 1.8 అనమాట, అంటే 790 రూపీస్ దాదాపు నాకు వచ్చింది అనమాట. అంటే నేను లాభంలో ఉన్నా. సో ఇప్పుడైతే నేను మనీ అయితే విత్ డ్రా చేసుకోవచ్చు. కానీ ఇప్పుడు నేను ఇంకొక గేమ్ ఆడతాను గైస్. ఈసారి నేను 2000 చిప్స్ పెట్టి అయితే బెట్ చేస్తున్నాను. పైలట్ అయితే టేక్ ఆఫ్ అవుతుంది, పైకి వెళ్తుంది. వెళ్ళనివ్వండి. వావ్, ఇంటూ 1.85 అంటే 1640 రూపీస్ అయితే నాకు వచ్చింది అనమాట. చూడండి ఎంత సింపుల్. సో గైస్, నేనైతే ఇప్పుడు వెళ్ళి ఫండ్స్ అయితే విత్ డ్రా చేసుకుంటాను. జస్ట్ మీ అకౌంట్ లో లాగిన్ అవ్వండి. కింద విత్ డ్రా ఆప్షన్ కనబడుతుంది కదా స్క్రీన్ మీద ఇచ్చిన. సో విత్ డ్రా ఆప్షన్ లోకి వెళ్ళేసి మీకు ఎంత అమౌంట్ కావాలో అంత అమౌంట్ చిప్స్ టు బ్యాంక్ అని పెట్టేసి విత్ డ్రా కొట్టేసేయండి. మీ అకౌంట్ లో అయితే మనీ పడిపోతుంది. సో గైస్, నాకు ఇప్పుడే అయితే మనీ అయితే క్రెడిట్ అయిపోయింది. ఇగో స్క్రీన్ షాట్ కూడా చూపిస్తున్నాను చూడండి.
సో ఈ గేమ్ వచ్చేసి రమ్మీ నోబుల్ సైట్ వాళ్ళు అయితే రికమెండ్ చేసిండ్రు. చాలా రోజుల నుంచి ఆడుతున్నా, చాలా జెన్యూన్ అండ్ ట్రస్టెడ్ యాప్ అనమాట. ఇందులో అయితే ఫాస్ట్ విత్డ్రాల్ వితౌట్ ఎనీ కమిషన్ అయితే ఉంటుంది. సింపుల్ రిజిస్ట్రేషన్ అండ్ వెరిఫికేషన్ అనేది ఉండదు. ఈ గేమ్ లింక్ వచ్చేసి కింద కామెంట్ సెక్షన్ లో అయితే పిన్ చేసి పెడతాను. ఎవరైతే కామెంట్ సెక్షన్ లో ఉన్న లింక్ తో అయితే డౌన్లోడ్ చేసుకుంటారో వాళ్ళకి 41 రూపీస్ ఫ్రీగా వస్తుంది. ఊరికే అని చెప్పిన, కానీ ఎట్లా కొన్నానో చెప్తాను వినండి. ఈ ఫోన్ వచ్చేసి ఎప్పుడో పక్కకు పడి ఉన్న ఫోన్ అనమాట, డిస్ప్లే పోయింది. సో నేను షోరూమ్కి వెళ్ళి వేయించుకున్నా. 3500 రూపీస్ పడింది. అండ్ పౌచ్ ఒకటి 50 రూపీస్ పడింది, గ్లాస్ ఒకటి 50 రూపీస్ పడింది. అంతే, ఇంకేం చేంజ్ అయిపోయలేదు ఇంట్లో. సో దట్ నాకు 3600 రూపీస్ పడింది. 3600కి ఇలాంటి ఫోన్ అయితే రాదు యాక్చువల్గా, ఎందుకంటే 4GB 64GB ఇన్బిల్ట్, మళ్ళీ మంచి ఫోను. కాకపోతే ఈ కెమెరాతో నాకు అవసరమే లేదు, కెమెరా ఖరాబ్ కానీ ఏమన్నా కానీ అనమాట. అండ్ ఇప్పుడు మనం టెంట్ తీసుకోవడానికి దాన్ని ఏమంటారు, డెకాథలోనే అంటారు కదా, డికాథలోనో అంటారు కదా. ఇక మనం అంత చదువుకోలే, కరెక్టే చెప్తున్నాం అని అనిపిస్తుంది. కాక సడన్గా బ్రేక్ వేసినప్పుడుగా మీరు నిజంగా చెప్పుర్రి, మీకు ఎంతమందికి ఈ వ్యూ కావాలనిపిస్తుంది చెప్పుర్రి. ఇట్లా ఈ వ్యూలో నేను కూడా ఒక మోటో వ్లాగ్ చేసుకుంటా పోవాలి అనేసి ఎవరెవరికి అనిపిస్తుంది కింద కామెంట్ సెక్షన్లో కామెంట్ చేయాలి. ఎందుకంటే మోటో వ్లాగింగ్ ఈజ్ డ్రీమ్ ఫర్ అందరికీ. సింగిల్ బాయ్స్ ఉంటారు చూసినారా, అందరికీ సింగిల్ బాయ్స్ సింగిల్ గర్ల్స్ అందరికీ కూడా అంటే అదొక డ్రీమ్ అన్నమాట. ఇట్లా మోటో వ్లాగింగ్ చేసుకుంటే చూడు, అంటే లైవ్లో చూస్తుంటాం కదా అన్ని ప్రకృతి అందాలు, ఇలా రైడింగ్ చేయడము, వెహికల్ని నడుపుకుంటూ పోవడము. ఇట్స్ ఎ డ్రీమ్ యార్. ఇట్లాంటి డ్రీమ్ అంటే ఇలాంటి కమ్యూనిటీలో ఉన్నందుకు ఐఎమ్ వెరీ ఎక్సైటెడ్ అండ్ ఐఎమ్ వెరీ ఫీలింగ్ ప్రౌడ్ అనమాట. నిజం చెప్తున్నా, KTM 250 తీసుకున్నందుకు చాలా మంచిగా అనిపిస్తుంది. అండ్ 35-36 అయితే మైలేజ్ ఇస్తుంది, ఈక్వల్ టు రాయల్ ఎన్ఫీల్డ్ 350cc. సో అంటే ఈ రేట్లో ఇలాంటి పవర్ఫుల్ ఇంజన్, ఇలాంటి స్పోర్ట్స్ లుక్ ఉన్న వెహికల్ మనకి 35-36 ఇవ్వడం చాలా చాలా మంచిగా అనిపిస్తుంది అనమాట. సో కానీ ఈ వెహికల్ని నేను త్వరలో అమ్మేస్తున్నాను, ఎందుకంటే KTM అడ్వెంచర్ 390కి ప్లాన్ చేస్తున్నాను. నెక్స్ట్ మనకి 2023 మోడల్స్ మార్చ్ ఎండింగ్ వరకు వస్తాయంట. అండ్ అది చూస్తాను, సేమ్ లాస్ట్ 2022 లెక్కనే ఉంది, ఇంకా ఫేస్ లిఫ్ట్ అవ్వలేదు, సేమ్ మోడలే అనిపించింది అనుకోండి. ఐఎమ్ గో టు BMWలో అడ్వెంచర్ వెహికల్ 4,10,000 4,10,000 ఉంది. ఎగ్జాక్ట్ మోడల్ తెలియదు, అంటే దాని గ్రౌండ్ క్లియరెన్స్ ఎక్కువ ఉంటుంది అనమాట. కానీ BMW ప్రాబ్లం ఏంటంటే మనకి ఎక్కువ స్పేర్ పార్ట్స్ ఏమైనా ప్రాబ్లం అయితే మనం పోయిన లొకేషన్లో దొరికాయో చాలా అంటే తెలియదు అనమాట. ఇప్పుడు మనం అస్సాం, బీహార్ అట్లా పోయినాం అనుకోండి, అక్కడ షోరూమ్లు దొరకడం చాలా కష్టం. కానీ KTM అయితే బాగా స్ప్రెడ్ అయింది కాబట్టి బజాజ్ షోరూమ్ కూడా మనకు అదే అంటే బజాజ్ తోటి అయిపోయింది కాబట్టి దొరికిపోతుంది అనిపిస్తుంది అనమాట. మీరేమనుకుంటారు చెప్పండి, ఒకవేళ సజెస్ట్ చేస్తే మీరు ఏ వెహికల్ సజెస్ట్ చేయాలనుకుంటారు? BMWలో అడ్వెంచర్ సిరీసా, లేకపోతే KTMలో అడ్వెంచర్ 390యా? నా కామెంట్ సెక్షన్లో డెఫినెట్గా కామెంట్ చేయండి. ఓహో భయ్యా, మీదికేనే మలుపుతున్నావుగా, బండ్ల మీదకేనే మలుపుతుడు కాక. గైస్ ఫైనల్గా డెకాథలాన్కి అయితే దగ్గరకు వచ్చినాము. ఏం ట్రాఫిక్ రా బాబు. 4567 నెంబర్ చూడరు ఎట్లుందో, 4567 అంట. దాదాపు ఒక 50,000-60,000 దాకా పెట్టి ఉంటాడు అన్న నెంబర్కి. ఓకే, ఇదే మనం ఏం చేద్దామంటే ఇప్పుడు ఓకే పార్కింగ్ ఏరియాలో పార్క్ చేసేసుకుందాము. ఫోన్ ముఖ్యం బిగులు, ఇక్కడ ఏదో ఈవెంట్ జరుగుతుంది అనుకుంటా, మనకు అలో ఉందో లేదో. సో అలాంటప్పుడు మనం ఏం చేయాలంటే పోవద్దు. ఎంట్రీ ఇదర్ ఓకే వచ్చేసిన ఫైనల్గా. ఇక్కడ మనకు కావాల్సిన ప్రోడక్ట్స్ ఏందో చూసుకోవాలా బాబా. సైకిల్ షాప్, టెంట్లు, యోగా పాయింట్లు. ఇది లేడీస్ సెక్షన్లే, మనకు అవసరం లేదు. ఇది కూడా లేడీస్ సెక్షనే. చిన్నపిల్లల సెక్షన్, దీని మొత్తం లేడీస్ సెక్షన్స్ వస్తున్నాయి నాకు. ఎస్, బ్యాగ్స్ ఇక్కడ ఉన్నాయి. ఇది మనకు కావాల్సిన టెంట్. దీని మీద ప్రైస్ అయితే చూడాలి, 2499 అంట. అండ్ ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేసే వాళ్ళు ఎవరో చూడాలి. మంచి మంచి క్యాప్స్ అయితే ఉన్నాయి ఇక్కడ. నెక్స్ట్ వచ్చేసి సైడ్ బ్యాగ్స్, ఇవి మంచిగా పవర్ బ్యాంక్ కానీ అట్లా పెట్టుకోవడానికి 599 రూపీస్ ఉన్నాయి ప్రైస్. సూపర్, కానీ కొంచెం ఎక్కువనే అది. ఇది కూడా బాగుంది. టెంట్ కావాలి 2 persons. అంటే నాకు కొంచెం చెప్పండి. 2 types ఉంది బ్రో. దీంట్లో వచ్చేసి బేసిక్ టెంట్ అండ్ ఇంకోటి ఫ్రెష్ అండ్ బ్లాక్ ఉంటుంది. సో దీనికి డిఫరెన్స్ ఏంటంటే మీకు టాప్ లేయర్ వచ్చేసి యూవీ ప్రొటెక్టర్ ఉంటుంది అన్నమాట. సో 17 degrees టెంపరేచర్ డిఫరెన్స్ చూపిస్తుంది. ఇఫ్ యు ఆర్ కీపింగ్ ఇన్ 35 degrees లోపల 16 degrees లో నోట్ అవుతుంది. ఇప్పుడు ఇది వచ్చేసి బేసిక్ నార్మల్ ఉంటుంది. సో సేమ్ టెంపరేచర్ నోట్ అవుతుంది. ప్రైస్ వచ్చేసి 2500, అది వచ్చేసి 4500. ఇంతమందికి 2000 ఉండే ప్రైస్ ఇంక్రీజ్ అయిందా? ఇవన్నీ సపరేటా?
ఇదేంది ఇది బెడ్డా? ఈ ప్రైస్ ఎంత? ఎయిర్ బెడ్ అది వచ్చేసి 130. ఇప్పుడు ఇందులో ఎయిర్ ఎట్లా ఫిల్ చేయాలి? పంప్, ఎయిర్ పంప్ మీ దగ్గర ఉందా? మీ దగ్గర ఉందా? ఎంత అది? 699. ఏది ఇదేనా అది? ఎలక్ట్రికా? కాలుతో కొట్టాలి అంతేనా? వీళ్ళ దగ్గర చాలా ప్రోడక్ట్స్ అయితే ఉన్నాయి, కానీ మనకు కావాల్సిన ప్రోడక్ట్ ఏదో అది సెలెక్ట్ చేసుకున్నాం అండ్ కొనేసుకున్నాం. ఎక్కువ ప్రోడక్ట్ చూస్తే కనుక కన్ఫ్యూజ్ అవుతాం కాబట్టి సైలెంట్గా వచ్చేసినాం. కవర్లో అయితే తెచ్చేసిన, కానీ వాళ్ళకు అక్కడ కట్టడానికి ఏం తాడు లేదని చెప్పినారు. ఓకే, మనం ఇప్పుడు ఎలాగోలాగా ఇంటికైతే వెళ్ళిపోవాలి. ఇంటికి వెళ్ళిపోయిన తర్వాత ఎట్లా ఉంది అనేది నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, ఇట్లా మీద పెట్టుకుని పోవచ్చులే భయ్యా, ఇట్లా పెట్టినవేంది భయ్యా? ఓకే, మీదనైతే ఉంటుంది, నో ప్రాబ్లం. ఇప్పుడు ఓకే, ఇటు సైడ్ కాకుండా ఇటు సైడ్ పెడదాం. ఏమవుతుందంటే సైలెన్సర్కి తగులుతుంది ఇక్కడ. ఇప్పుడు నా ప్రయాణం అయితే మొదలయ్యింది. సరిగ్గా సమయం 17:02కి నేను బయలుదేరాను. కాకపోతే ఇది 17:02 అని చదివే లోపల అది 3 అయిపోయింది. కంచెల్ మెయిన్ రోడ్ ఎక్కేసాం. ఇప్పుడు ఘర్కు జానా హే జల్దీ, నహి ఆగుతలేదు హే. అయితే అన్ని పడి కింద పడకుండా అయితే అన్ని ప్రోడక్ట్స్ అయితే తెచ్చుకున్నాం మనము. ఇప్పటి నుంచి ఏం చేయండి అంటే అస్సలు స్కిప్ చేయకుండా మొత్తం చూడండి, ఎందుకంటే ఇవి అన్బాక్స్ చేసి మీకు ఎట్లా పెట్టాలి అండ్ ప్రోడక్ట్స్ ఏమేమి, నేను ఒక 3-4 ఐటమ్స్ తెచ్చుకున్నాను. మీకు కొంచెం అంటే మంచిగా అనిపిస్తుంది చూడడానికి. ఒకసారి స్కిప్ చేయకుండా ఫుల్ వీడియోని అయితే చూడండి. సో గైస్, ఇప్పుడు మనం డెకాథ్లాన్లో అయితే ఈ ప్రోడక్ట్ అయితే చూసినాము. సో ఈ ప్రోడక్ట్ అన్ననైతే ఓపెన్ చేయలేడు కదా, మనం క్లియర్గా ఓపెన్ చేసి మీకు ఒక అంటే జల్దీ చూపిస్తాను అనమాట. అండ్ దీంతో పాటు మనం ఇంకొక ప్రోడక్ట్ కూడా తెచ్చినాము. ఇది అన్బాక్స్ చేయడం ఇంకా చాలా ఈజీ అనమాట, కానీ డెఫినెట్గా ఇది అన్బాక్స్ చేసిన తర్వాత ఇది అన్బాక్స్ చేస్తాను. ఇది కూడా ట్రావెలర్కి బయట క్యాంపింగ్ చేసే వాళ్ళకి చాలా ఇంపార్టెంట్. అండ్ ఇంకొక 2 ప్రోడక్ట్స్ కూడా తెచ్చిన, అవి కూడా చూపిస్తాను ఫాస్ట్గా. ఇప్పుడైతే మనము ఈస్ట్ వెస్ట్ ఫేస్లోనే అయితే ఓపెన్ చేసేసేద్దాం. అరే, మనకు అక్కడ ఈ తాడ్లు లోపల ఉంటాయని తెలిసి ఉంటే దానికే కట్టుకొని వస్తుండే, కానీ ఈ తాడ్లు లోపల ఉంటాయని నాకు మర్చిపోయినా. చాలా సెన్సిటివ్గా వాడమన్నాడు కాబట్టి చాలా సెన్సిటివ్గా వాడదాం మనము. చూడ్డానికి చాలా చిన్నగా ఉన్నాయి, కానీ చాలా పొడుగు వెళ్తున్నాయి. ఓకే, ఆటోమేటిక్గానైతే అది తీసేసుకుంది. ఇది వచ్చేసి రెయిన్ కవర్ అయింది, ఇప్పుడు అవసరం లేదు మనకి. ఓకే, ఇప్పుడు 2 స్టిక్కులు పెడితే సరిపోతుంది. ఇప్పుడు గైస్, బహుశా నాకు ఇది ఫస్ట్ టైం కాబట్టి నాకు సరిగ్గా పెట్టడం రాలేదేమో, కానీ ఇది ఇంపాసిబుల్ 1 పర్సన్కి. అట్లీస్ట్ ఇద్దరైతే ఉండాలి. అంటే ఇది నేర్చుకోగా వేయొచ్చేమో. ఇట్లా 2-3 టైమ్స్ పడిపోయింది. సో దట్ నాకైతే మా వైఫ్ కెమెరా ఆఫ్ చేసి నాకైతే హెల్ప్ చేసింది అనమాట. సో మొత్తానికైతే రెడీ అయిపోయింది. కాకపోతే ఇది ఫస్ట్ టైం కాబట్టి నాకు మా వైఫ్ హెల్ప్ చేసింది. ఇది ఇక్కడ నాకు పైకి తేవడానికి అయితే రాలేదన్నమాట, పైకి రాలేదు. కొంచెం టఫ్ అనిపించింది ఎట్లయినా సరే. అండ్ ఇంటర్నల్ చూసుకున్నట్టయితే లోపల ఇది, అండ్ ఒకసారి మొత్తం చూపి. లోపల స్పేస్ అయితే బాగానే ఉంది. సో గాయ్స్, ఇప్పుడైతే మనం లోపలికి వెళ్ళిపోవచ్చు. సూపర్ గాయ్స్, నిజం చెప్తున్నా, నా హైట్ వచ్చేసి ఎగ్జాక్ట్గా 6కి వచ్చేసి జరుగుకి 6 ఉంటాను నేను హైట్. అంటే 5.9, 5.10 ఆ రేంజ్లో ఉంటాను అనమాట. సో నాకు అంటే నా కాళ్ళు తగులుతాయేమో అనుకున్నాను. సో మొత్తానికి దా మమ్మీ, దా లోపల రండి ఫాస్ట్గా చెల్లెని తీసుకొని రావాలి. వస్తుంది చెల్లె, దా మమ్మీ, పడుకో. సో అందరం ఈజీగా 4 పడుతున్నాం. మేము 2 కని తెచ్చుకున్నాము, అంటే పెద్దవాళ్ళు 2కి. ఇట్లా పడుకో మమ్మీ. ఓకే, సూపర్. మన కొట్టంట వచ్చేసింది. చూస్తారు కదా హైట్ అయితే. నా కాళ్ళు చూపి ఒకసారి కిందికి.
గైస్ ఇగో నా కాళ్ళు చూడండి అండ్ నా తలకాయ చూడండి ఇంతవరకు వచ్చింది. చాలా కన్వీనియంట్ ఉంది, చాలా హ్యాపీగా ఉన్నది, చాలా అంటే చాలా కన్వీనియంట్ ఉంది. ఇప్పుడు ఇదే టెంట్తోని దాదాపు 100 వీడియోలు తీయబోతున్నాము. ఎందుకంటే అడ్వెంచర్ 390 కోసము 250 KTM మీద అయితే తీయబోతున్నాం అనమాట. సో మొత్తం క్యాంపింగ్సే అండ్ ఎక్కడ కూడా ఓయో రూమ్స్ వాడొద్దని అయితే గట్టిగా నిర్ణయించుకున్నా. ఎందుకంటే మనకు ఓయో రూమ్ పర్ వీడియో వచ్చేసి దాదాపు పర్ నైట్కి వచ్చేసి దాదాపు 1000 కన్నా ఎక్కువనే ఉంటాయి గైస్. సో అందుకనేసి బడ్జెట్లో వెళ్తున్నాం కాబట్టి చాలా ఎక్సైటింగ్ ఉంది. అండ్ ఇంకొక ప్రోడక్ట్ కూడా మీకు చూపిస్తాను. సో నెక్స్ట్ బ్యాగ్ వచ్చేసి మనది ఇదే అనమాట. అండ్ క్యాంపింగ్స్ మనం ఎక్కడైనా చేసేటప్పుడు మనం క్యాంప్ ఫైర్ వేసుకున్నప్పుడు కూడా మనకి ఇలాంటి ప్రోడక్ట్ అయితే చాలా అవసరం ఉంటుంది. ఇది సర్ప్రైజింగ్ ప్రోడక్ట్, మీకు కూడా చాలా బాగా నచ్చుతుంది. నేను జస్ట్ ఫస్ట్ లుక్లోనే కొంచెం కాస్ట్ ఎక్కువైనా సరే తీసేసుకున్నా. దీని కాస్ట్ వచ్చేసి 2500 రూపీస్ పడింది నాకు. బిల్లింగ్ చేసేటప్పుడు అయితే మీరు చూసుకోవచ్చు. అండ్ ఇప్పుడు సో ఇది కూడా చాలా సెన్సిటివ్గా వాడాలి అనేసి చెప్పినాడు. ఇది ఎలాగైనా సెన్సిటివ్గా వాడాల్సిన ప్రోడక్ట్ అని ఈజీగా కనబడుతుంది. కాకపోతే క్వాలిటీ బేస్డ్ ఆన్ దిస్ ఈ క్వాలిటీ నాకు చాలా మంచిగా కనబడుతుంది అనమాట. ఈ క్వాలిటీ అయితే మమ్మీ కదా బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది. ఇంకా ఏందో అర్థం కాలేదు కదా, అది ఇప్పుడే అర్థం కాదు, అది ఇది వేసిన తర్వాత అర్థమవుతుంది. ఓకే, ఫస్ట్ కింద పెట్టాలనుకుంటా. అండ్ దెన్ 110 kgs ఆపుతుందంట వెయిట్. సో మనం 84 ఉన్నాం కాబట్టి హ్యాపీగా కూర్చోవచ్చు. సో ఇట్లకేంది వ్యూ గాయస్. ఇదే మన క్యాంపింగ్ టెంట్ అండ్ క్యాంపింగ్ చైర్. ఇప్పుడు మనకి ఒకటే తక్కువైంది, అదే రైడింగ్ అనమాట. సో తొందరలో అయితే రైడింగ్ స్టార్ట్ చేద్దాము. సో గాయస్ ఇది ఒకటి మిస్ అయింది, అదేంటంటే రెయిన్ వచ్చినప్పుడు వాటర్ ప్రూఫ్ అనమాట. ఇది చాలా సింపుల్గానే ఉంది వేయడం అయితే. జస్ట్ ఇట్లా కప్పేసి ఇక్కడికి రండి ఒకసారి క్లిప్స్. ఈ సైడ్కి క్లిప్స్ ఉన్నాయి, ఇదిగోండి. ఇది ఓపెన్, సైడ్కి క్లిప్స్ ఉన్నాయి. ఇది ఓపెన్ చేసేసి అండ్ క్లోజ్ చేయాలనుకుంటే కనుక క్లోజ్ చేయాలనుకుంటే కనుక ఇందులో అయితే జిప్ ఉంది. సింపుల్గా జిప్ చేసేసి సరిపోతుంది అనమాట. చలో గైస్, ఈ వీడియో ఎట్లా అనిపించిందో కింద కామెంట్ సెక్షన్లో అయితే చెప్పండి. ఇంకేమైనా మిస్ అయి ఉంటే మీరు క్వశ్చన్ అడగండి, షార్ట్ వీడియోస్ ద్వారా అయితే నేను ఆన్సర్ చేస్తాను. అండ్ డ్రోన్ వ్యూస్ అయితే ఎంజాయ్ చేయండి. అండ్ ఈ వీడియోకి అయితే ఒక లైక్ వేసుకోండి. బాయ్ బాయ్, ఇంకా నెక్స్ట్ వీడియోలో కలుద్దాం.